আল্লাহ, আনতা কয়েস। বুঝছি, বুঝছি। আর কাম নাই, আমার পাও ধরি সালাম। বহুত বেমুরত দেখছি, তোমার আমি বেমুরত দেখছি। দেখো, দেখো, যাইরাম, দিয়া যাইরাম কয়জন। অইছে, তুমি আমার ইটা দেখো। তোমার আর টেনশন নাই। যার যারে সরকার তেল দিবা লাগি আইছো। জামাইর বইন, ননন ভীষণ খাটা। ই ভীষণ খাটারে ফোন দিয়া লাভ আছে নি ভাই, কোথায়? বিয়ার আগেও ফোন করি লিলে, বিয়ার বাদে তো খবরও লইতায় না, আইলেও জিগাইতায় না। ও, ডিজিটাল যুগ এখন। অইছে। এটা খালি তুকাইও না। ডিজিটাল যুগ, ডিজিটাল যুগ কইয়া খবরর সম্পত্তি বাঁচাই দিলা। মাই গো মাই, মুখখান মিঠা আর হারাদিন কাম করাইয়া দিন, সোনার চান্দে আধাখান পিঠা। ওই, ওই, খাটলি উপরে খান্দান রেডি। ওর তো নাকি নাস্তা খাইলাম, মন হাজিয়া গুয়া আনিয়ে খাইতাম না নি। তুই খান না খাইলে বেশি করে মায়াও লাগে না। ও, তোমারে কইছি, দাঁত কতখান নষ্ট করা খালি। বাপ রে বাপ, দাঁত বালা রাখলে করি, জামাইর পয়সা চিমটিয়া ধরবায়, মাই গো মাই। ওই, খালি আনলাও তুমি খালি জামাই এখান। যে, জামাই কথা কইতাম না নি। বেটার অইলো খাওয়াইছো, ফিন্দাইছো, দিছো, সব দায়িত্ব বেটার। তুমি যে বেটা আছো, মাই গো মাই। জামাই যখন বুঝাইবায়, বুঝছি। এ? কলিং বেল কে দিল? দেখো না, এই অসময় কে আইলা? ইয়া, আসসালামু আলাইকুম, চান্দু ভাই। ইয়া, বহুত দিন পরে। আর মাতিস না গো বইন, ওই যে কথারে লইয়া গাঁও থাকি টানিয়া আইলাম, আমার অবস্থা খারাপ, ইটা গাড়ি ঘোড়া। ইয়া আল্লাহ গো বইন, তোর গাঁও চক্কর শেষ অইছে নি? ওই, আরে, ওখানে আসলে শান্তিতে, ওখানে আইছি আমি আবার। আরম্ভ করে দিও। ওই, কিতা বে রুমি, বালা নি? বালা নি। ওই, আছি। আসসালামু আলাইকুম। What's up, ভাবি? বাপ রে বাপ। كيف الحال؟ আমি তো হাই কা খালু খাই যা। আল্লাহ, আনতা কয়েস। বুঝছি, বুঝছি। আর কাম নাই, আমার পাও ধরি সালাম। পুরানি মুরাদি চান্দ। চান্দ দেখা যায়, তোমারে দেখা যায় না। বাপ রে বাপ, বিবির খান্দা থাকি বার অইয়া আমরা ঠেকাত পড়ছো। নাইওরি গেছলা। ও বুঝা হালকা করবায় আইছো। বহুত বেমুরত দেখছি, তোমার আমি বেমুরত দেখছি। মুখ দিয়া জিকাও না রে, না, চান্দ। শেষ নি? না, শেষ না। ছাড়া শেষ নাই? না, না। আর রইছে? নানা হউরর বাড়ির কলা খাইরায়, মাছ খাইরায়, খেতর চাউল খাইরায়, তরি তরকারি খাইরায়। আমি যে আছি টাউনো, আনিয়া দেও নি এখন? না, ইটা নাই। ওই তো ইটা একমাত্র, ভুলি যাও। ওই তো একমাত্র ফিরায় ফিরায় পাঠাই। অখতে অখতে খবর লইরাম। টেকনিশিয়ানর জামানা, টেকনিক্যালি সবসময় খবর লইরাম। এরে, হুনো, টেকনিক ফেকনিক দেখাই না, বুঝছো নি? বুঝছো নি? তুমি আমার এক নয়া করে দেখো তে কেগুন আইছইন আমার লগে। এ, আচ্ছা, কই গেছো? আরে, ইটা গেলা কই বে? আও রে, আও তুমরা আও। দেখো, আইও সালাম করো। সুন্দরী, আইও। আও, সালাম করো আইয়া। মুরব্বিরে। ওয়ালাইকুম সালাম। খুশ করো, খুশ। মুখে কইলাও রে সোনা। মাই গো, ই কুটুম আইলা কিনা? ও দেখো তে, আমার তো কারবার বড় বেতালা কারবার। ওই তো ভাই সাহেবে ফোন দিলা, দিয়া ওই তো আমারে ফাঁসাইছে। ইটা ফাঁসাইছে। কইমু নে, আইলাম বই, পানি উনি খাওয়াও, চা পানি খাই। ইয়াল্লা মাবুদ। আগেও খবর লই দিতা নি। ও না। ও চিনছো নি? এক কাম করো, পিঠা চিরা যতটা বানাইছো, ত্রিপুরা দিয়ে তো খাওয়ায় না। হান্দেশ খাইবায়, সমোসা খাইবায়, সিঙ্গারা খাইবায়, সেমাই বানাইছি, সেমাই খাইবায়। জানে কম আর কিতা চায়। আমিও খালি আতে আইছি, নাইলে বুঝিও না, বেগ ভরিয়া লইয়া আইছি। অইছে। বেগ ভরি কিতা আনছো? দিছইন আমারে সুঙ্গার উটকি। আর কিতা বে, আর কিতা দিলা নু? বেগ ভরি ভরি মুনু দেখছি না তো। কদু আনছি। কদু আনছস নি? অয়, অয়। আর ও যে কিতার বিসরার, কিতার নয়া নয়া তরকারি। সব তো আনছি ভাবি, খাইবা, ফ্রেশ ফ্রেশ খাইবা 2-4 দিন। লাগলে আরো আনাইমু। আনাই দেয় না। আনাইমু। খাওয়াইবা। ওই যে, বুঝছি গো, খালি উড়িত থাকে নি। লগে মাছ থাকতো, শোল মাছ থাকতো, বোয়াল মাছ থাকতো, বিরইনর চাউল থাকতো। তে না বুঝলাম, খাইছে বলে। বিরইন চাউল আছে। ও ভাবি, তোমার লাগি কাপড়ও মনে দিয়া পাঠাইছো। আচ্ছা, বুঝছি। হয়। আমার হাতে দে ওরাই আমার কাপড় দিয়ে দেবে। আর কোনো বাইরে ওরা যখন বিদেশে করছে, এ তো উল্টা দিছে না। এগু জানো নি, ইয়ো দিছে না, ওই যে মাথর পাম, লেংটা পাম, কোথায় পাঠাইছে? লাগে যেমন আমি পিছে পড়ে দিলাম, বৈতুল কুটার। ও, তাই তো আইছে আমার লগে, তাই তো। এমনি তাই জামাই বাড়ি ভাত উঠে। না, তাইর ব্যাপারে তো আস্তে ধীরে কই তোমারে বুঝবায়। অইছে কিতা, তাই তো মাস্টরনি নানি আমরার গাঁওর স্কুলো। ই তো জানি। অখন ও তো তাও কিতা কইন, কিতাবে তাও যে ট্রেনিং মনে হয়, ট্রেনিং, ট্রেনিং। ট্রেনিং মনে হয়। এখন তো পুরানো ইয়র ট্রেনিং লাগে, তাও থাকিয়া দেওয়া লাগে। তো কইছিল উঠিয়া হনো ইয়ত ভর্তি অইতো। আমি কই, আমরার নিজর বাড়ি ঘর থাকতে টাউনো, কিতার লাগি হিনো থাকিয়া দিতে? ওই, ওই। মেসো থাকিয়া, মেসো থাকার পৌঁছে না তো আমরার মেসো নাই মিয়া, হোস্টেল। কিতা কইবা, এটা আমরার জমানাত তো মেসোত আছে, এখন মহিলার হোস্টেল হয়, আওতাও বার অইছে। অনও আমি কইছি ডাইরেক্ট লইয়া আইছো না, আউগুরে কই লইয়া আইতাম, আউগুরে টানিয়া কই, "তুইও আয়, অনো থাকবে, দেখ পরিবেশ।" ভালো অইছে। অন থাকি ভর্তি, অন থাকি ও সোনা চান গো, তুমি তো যে মুরাইয়া কইলে ভালো অইছে। এ তো হলো এখন তো ঠিক অইছে। জামাইয়ে নিবাগি, বুঝছো নি? অখন খুশির ঠেলায় বাঁচরা না, বুঝছো নি? ফোন বন্ধ করো, ই ফোনে সাতায় কেনে তোমার? ও ভাবি, আমার টাইম হলো, কই দিছো। বাপ রে বাপ, ই এক টাইম অইলা রে ভাই। বুঝছো নি? গলার তাবিজ, গলার। ই তাবিজ যেন নি থইতে দেরি অয় না। দেখো, দেখো, যাইরাম, দিয়া যাইরাম কয়জন। কইছে তুমি আমার এটা দেখো। তোমার আর টেনশন নাই। যার যারে সরকার তেল দিবা লাগি আইছে। এই এমনি আইছে। জামাই টাউনো, গাঁও থাকুন। বউ তো টাউনো নিরাপদে থাকবা। আর দুইজন দেখবা সপ্তাহে সপ্তাহে খাওয়া লাগবে না। বৃহস্পতিবারে এমনি আমার বন্ধুবান্ধব সওয়াল। বুঝছো নি? ভাবি লাগিয়া। খাওয়াও, গরু রান্ধো, বাপ রে বাপ, তার বাপ। বলে আমি হইতাম, হইতাম না। যে হারায় আর কিছু নেই। তারে রান্ধিয়া খাওয়াই। দেশি মুরগা আমি রান্ধিয়া খাওয়াই। আর নইলে আমার আর মুরগি যেটা আছে, আর বড় মাছ আমরা যেটা খাই। হয়, হয়। ওটা হয়। যে মানুষ হয় না। হ্যাঁ? মাস্টার হলো না, এখন কোন দিশা নিয়ে গেছে? নিজেরা মাস্টার নি, ওরা তাই মাস্টার। ওরে ভাই। মাস্টার। তাই বিয়া করিয়া খায়, আর গনিয়া ই কিতা গো সোনা? মামুর ঘরো ভাই দেখিয়া আর জামাইর খুশিয়ে বইলা গিয়া তো বিয়ে তুলটায় না। যা, নাস্তা উস্তা আনিয়া দে। হায় রে হায়, মা তো শেষ হন না তোমার। অত সময় মাত্র আমি যাইতাম গিলা উঠিয়া। ইয়া আল্লাহ, লাগের আমি বান্ধিয়া রাখিছি। আচ্ছা, তে তোমরা বও, আমি আইরাম গিয়া। কিতা বিষয়? কিলা কাটলো নানার বাড়ি? আর কিলা কাটলো, হনিমুন হইছে। একটা একবার ফোন করিয়া তো খবর লইলায় না। আর আমিও আসলাই আমার নানার বাড়ি পাঠাইয়া। ও হুনো, হুনো। আমি এক্সট্রা মাইনষর খবর দেই না, বুঝছো? আমি এক্সট্রা হয়ে গেলাম নি? এক্সট্রা নানি, জামাইর বোন, ননন বিষম খাটা। ই বিষম খাটারে ফোন দিয়া লাভ আছে নি ভাই, কোথায়? বিয়ার আগে ফোন করে লিলে, বিয়ার বাদে তো খবরও লইতায় না, আইলেও জিগাইতায় না। ও মাই গো, বিয়ার বাদে ফোন খালাই। জামাইরে খাওয়াও, হউর বাড়ির মাইনষরে খাওয়াও, তালই ঘরো ভাই এইরে খাওয়াও। হউ আমি হাজির মা, মাজির মা। আমি যদি সন্তুষ্ট করি না দেই, তে মাছ বিরানো লাখান তোমারে উল্টা কুলা দিব, বুঝছো নি? ইজ্জত দেখাইতে পারতায় না। মাতে যে হুনো, কার লগে মাতস? ও এইন ছাড়া আমরার আর দুনিয়াত আছে কে? ও। কোন কামো খসাই নাই তাই। খালে সাথ দিলা না, ফাম দিলাম না। আমি মাতরাম, আমার মাত তো অনেকে বালা পাইন না। গাঁওতো মাতি তা আপনার মাত, আপনার লাখান মুরব্বি যে আমরা শহরো থাকতা না, তো আমরা কই যাইতাম আসলাম? ওই রে সোনা, ইখান ঠিক কথা। ইতা ভাবি আমি মাতি মানষর লগে, বুঝছইন নি? আমি ও হকলর গেছে কই, হউ, আমরার দক্ষিণ বাড়ির যে নানিজি, তার মানে দেখতে তো বেশি বালা পারইন না। ও বিদেশির বউ, গলা হুকাই লইলা আইন, চা বওয়াই তুই আই উন্দালো। তো কিতা খবর? নানার বাড়ি খুব মজায় মজায় খাইলায়, দাঁতর সিফাত করি আনতায়। ওই যে আর গোফ না, ধরো আগে খাও। আচ্ছা, বও, আমি দিরাম। বও গো সোনা, বও। রাখি দে, রাখি দে, অইবো, আমরা লইয়া খাইমু নে। আর তো আজকে একদিন খামলা গিরি দেখাই দিরা, হাদর খামলি। দেখাই লাগে, আমি কিচ্ছু করি না। আচ্ছা, বও, বও। আইজ মেহমানদারি করিলাও, কাইল থাকি হকলে নিজর করিয়া খাওয়া, আমারও তো ডিউটি শুরু কাইল থাকি মনে হয়। বাপ রে বাপ, লাগে আমার বাড়ি আইয়া তুমি ঘর মুছো, বার বইয়া পানি আনিয়া দেও, আমি গোসল বুল করি তোমার পানি দি। আল্লাহ, আল্লায় অততা দিছইন, খায় কামলা আছইন, আমরা যে আই, আমরা যে থাকি, অত অইল গিয়া মহাব্বতর খেলা। বাপ রে বাপ। কাম দিয়া খালি অয়। লও, লও, হান্দেশ লও। হায় রে সোনার হান্দেশ। ও ভাবি, ছোট থাকতে তো অতা হান্দেশ খাইছলাম। তুমার তান বাড়ি থাকি যে আইছিল ডাকি ডুলা, তা অখন দিন গেল কই, অখন করি তাই তো কইতা অখন গুরু নরে বাসনা বিয়া অইলে মানষে আইরা মিষ্টি লইয়া আর বার্গার লইয়া। আগর মাইয়া পিঠা ছিলা নাই, আম খাটলি নাই, ইস্তারি বিস্তারিতা কুন্তা নাই, ছিলা ছটিও নাই। আগে বুঝছো নি, ছিলাত পড়লে ছটির ভাত আইতো, হাদা যাইতো, ইটা উঠি গেছে। ইটা নাই। ডিজিটাল যুগ এখন। ওইসে ওটা খালি তুকাইও না। ডিজিটাল যুগ, ডিজিটাল যুগ কইয়া হউরর সম্পত্তি বেচাই দিলা। মাই গো মাই, মুখখান মিঠা আর হারাদিন কাম করাইয়া দিন। সোনার চান্দে আধাখান পিঠা। ধরো, আমার অউ ননদরে দেও। আমারে দিও না ভাবি, আমি অখন খাইতাম না। বাপ রে বাপ, ওই রকম সোনার লিপস্টিক যাইবো গি, খাইও না। চান্দুয়ে খাউক্কা। সোনার চান ফিতলা গুগু। ধরো, ধরো, ফিতলা গুগু খাও। পিঠা খাইয়া তো একবারে তুমি খাইতায় নি, খাও। পিঠা তো একবারে নিশ্চিত ভাবির আতর পিঠা। তো ভাবি ছাড়া আছে কে? ই ইস্ত্রি করা কাপড় আর লিপস্টিক আর ফোনে মাত যাইবো গি যদি চুলার গুড়িত থাকো। ই হামদেশর গুলা গুলা তো বহুত বড় এক বিষয়। ও। ভাবি খালি খুজাইন আমারে। শেষ খুজানি দিন যে গেছে। ও, আল্লায় মায়া করছইন। খুজানি শেষ, ফিনিশ, বুঝছো নি বা? আমি অখন মুখো আঙ্গুল দি বই দিমু। তাইন যে ইরা কিন্তু জামাই গেছে, বুঝছো নি? এর লাগি তো দুইজন নয়া বাড়াইলাম। এই তো আমার আসল, তুমি বাড়াইতায়। আমরা তো ও, হলো বুঝছি, দুইজন হেন জামাইও আইবা, বুঝছি, বুঝছি, বুঝছি। আমি ভুলি যাই রে বসুনা। ননন খাটা ভীষণ জ্বালা, বুঝছো নি? তাইন আইবা, তার লগে তার সামানা থাকবো। ই সামানা আমি কিলা চিনতি, ওটা চিন্তা করলাম। অখন তো নাই আর না যার। অখন তো নাই যার, বুঝছো নি? সেমটিসে, সেমটিসে দিন যাইবো। তে তোমরা আই যায় না? আল্লাহ দিবা। আচ্ছা, আচ্ছা। তুমি কিতা আরে ভাবি, বাড়ি পড়ে নিজে আমার ভাতিজাইন কই? ভাতিজাইনতরে দেখলাম না। ভাই, কইও না। ডিজিটাল যুগ না নি। আমরা কিতা করছি, উঠান করছি করকরানি। মাটি টানছি কুদাল দি, কলস ভরিয়া পানি আনছি, বুঝছো নি? ঘর লেপছি। আর অখনকুর ডিজিটাল যুগে কিতা করে জানো নি? জিম করায়। তারা বান্দরর বাইচ্চা লাখান লটকে উঠে, এক মনে কিতা অত বড় দেখবায় নে ঘরো হামাইলে। কিতা থইছে, ইগুরে ওজন লইবা, ওজন লইবা, লইয়া জানো নি? খাসা চান্না খাইবা, ডিম খাইবা, বুঝছো নি? ইতা বুলে জিম করিয়া বড় বড় ইয়ত চান্স পাই দিবা। না, না, ভাবি, ঠিক আছে, ঠিক আছে। আর ক্রিকেটর জুতার গন্ধে, মুজার গন্ধে, আর বলর আর ওই যে কিতা লাগায় রে বো, তো থান, ইতার গন্ধ টিকবার উপায় নাই। আমার দুতলা সিঁড়ি বায় চাইবার উপায় নাই। তোমার ভাতিজাইনটা আনিয়া থইরা, থইরা, বুঝছো নি? ঠিক আছে। না, না, ভাতিজাইন ঠিক আছে, ফিটনেস সচেতন। এখনকুর জমানাত তো আপনে তো দেখরা না দিন দুনিয়া, ইতা জিমর দরকার আছে, জিমালা বডি দরকার। বাপ রে বাপ, আচ্ছা খাও, লম্বা মাত। আমার ভাতিজাইনতর লগে পড়বো বালা, আমিও চাইরাম যোগ দিলাইতাম। একটু শেষ বয়সে বডি উডি বানাইলে। চান্দু, এই যে কিতা কও? তোমার ওটা বয়স রইছে নি এখন? আর বয়স রইছে নি মানে? আবো তোমার ভাইরে দিল্লি, মুম্বাই থাকি আবো তোমার ভাইর ফোনো ফোন আয়। परसों ही आया था, बात करते रहते। হুনো, ইতা জানো না গিলা, ফিটা কিবা খাই। এরে হুনো, লম্বা মাত মাতো না। আমার কান্দাত বইয়া বেকডেট অই যায়। গর্দনার রোগ বাঁচি। হুনো, আর বেরের বেরের করিয়া লাভ নাই। এ অইলো গিয়া ফাড়া গুফিয়া, খালি গফ উড়ি। বুঝছো নি? ইয়াল্লা ভাবি, আইছলাম টাউনো, কইছলাম অনো থাকমু, যারা শান্তি করমু, চিল করমু, চিল মারমু। ও মারমু চিল। এন কান্দা চিল মারা সম্ভব অইতো নায় আমার। কইছলাম একটু কুল থাকতাম, দিতায় না থাকতে, বুঝছি। চিল, কুল। You know that, chill, কুল, এগুলা মানে বড়। আরে, এক কাম করো, এক কলস পানি আনি দেও, আমি ডালি মাথাত, ঠান্ডা অই যিবো। না, না, অনো আছে গ্লাস, আমি দিলাম। বুঝছো নি? বাপ রে বাপ, ভাতিজাইন্তর খুঁজ দেওয়া তাইছে, ভাতিজাইন খুঁজ। ভাতিজাইন্তে জিম আমার যাইবো, ভাতিজাইন্তর লগে যাইবো আমার, আমি বুঝছি, ভাতিজাইন্তর লগে। এক কাম করিও, ভাতিজাইন্তে আর তুমি মিলিয়া তিনোজনে, বুঝছো নি, আমার নিচে সুইমিং পুল আছে না নি, শাওয়ার করিও, গোসল করিও, হাতরাইও, আমি দেখমু আর বইয়া বইয়া পান খাইমু। আচ্ছা, তো অখন এক কাম করো, অত দূর থাকি আইছো, কাপড় চোপড় বদলাও, যা তুইও যা, তোর কাপড় চোপড় বদলা। অয়, আমি আমার ভাতিজাইন্তর রুমে দি থাকমু। তুইরে লইয়া যা, তাইরে দেখাই দে। ভাতিজাইন রুমাইন্তর জাগা দিত না, ও বাজু রুম আছে, ও থাকবা। না, না, আমার ভাতিজাইন্তর লগে বডি বিল্ডিং দেখতে হবে, থাকা লাগবে। দেখবা, কিন্তু চান্স দিত না। অখন ঘুরবো। আচ্ছা, তে আমরা যাই। আচ্ছা, যাও।